있어요? 촬영 언제 촬영? 인간 이따 올라오래 7층으로. 안 걸린다. 아니야 괜찮아. 네? 예. 잘했다. 찌마들자! 아, 질문 받는 질문 아주 그냥 미친 새끼 제 책을 밖에서 하지. 왜 겨울 주라고 지랄이야? 아이 참. 이건 찜 뱉은 거 아니야? 아, 진짜 다 들었네 진짜. 술 먹었나? 아 어제 좀 과음해. 지금 오후 1시인데 나서졌지? 야, 술 좀, 아, 대로! 아술 알코올이 날라가요. 아, 냄새! 아! 나가, 이 새끼야. 왜 여기 들어와서, 이쪽 데 들어와서 재치하고 지랄이야. 아이, 미친 짱나게 진짜. 아, 뭐해? 아이씨. 점심으로 돈가스 먹었지. 오빠 왜 오빠답게 행동해? 미안해. 아이씨, 얘 존나 없네. 감기가 너무 심해. 냄새나! 아씨, 재채기가 냄새 나주면 냄새 안 나요? 재채기가 무슨 냄새가 나, 씨. 점심에 간장 냄새 먹었냐? 새우 간장새우 먹었어. 아니 그러면 알아서 입을 가리고 해야 될 거 아니야. 얘 존나 화장 존나 예쁘게 했는데. 안 이뻐 화장 빼고. 횟집 가가지고 왜 해요? 다른 거 찍어 먹지 네 침이나 찍어 먹어. 침이 간장이니까. 미안해. 뭐 하는데? 인스타 왜 이렇게 하냐 너? 뭔데? 무조건 되죠 얘. 뭔데 냄새가 좋은데? 하이봐. 머리 아파. 뭐 먹었는데? 하이봐. 하이봐. 냄새 좋다니까. 아이씨.